โซซานนอกกะอาลุอนันตะ 5บะโกชิโคบะอิพะยาอนันตะ 5บะโกชิโคบะอิพะยาอนันตะ 5บะโกชิโคบะอิพะยาอนันตะ5บะโกชิโคบะอิพะยาอนันตะ 5บะโกชิโคบะอิพะยา မချစ်တာနဲ့ရံညို့ဖွယ်ဆိုတဲ့တရားကိုဟောမလို့ကျွတ်တော်သုံးလောကထုထားသဖြင့်မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကြီးတက်တော်ထင်ရှားရှိတော်မူစဉ်အခါတုန်းကဟောကောတံပီဆိုတဲ့ပြည်ကြီးမှာတထေကြီး၃ယောက်ရှိခဲ့အဲ့ဒီတထေကြီး၃ယောက်ကဘယ်သူတွေလဲလို့ဆိုတော့ကိုင်းစိုးကြည့်စမ်းမ ဂေါတကတထေကြီးဂေါတကတထေကြီးဂုတ်ကုတတထေကြီးဂုတ်ကုတတထေကီပါဝါရိကတထေကြီးပါဝါရိကတထေကြီးဘယ်နှစ်ယောက်တို့ဂေါတကပါဗျာအဲ့ဒီတထေကြီး၃ယောက်ထဲမှာဂေါတကတထေလို့ဆိုတာကချက်ကျင်ခုနှစ်ကျင်တိုင်အောင်တတ်တော်လဲမသေးခဲ့လို့တတ်တော်မသေးသေးတော်မတတ် ตุผิดยาสุบิ่တော့ဘုန်းကြီးတာမွေနတ်ချောင်းမှာခေါ်ခဲ့ပြီပါဘီသို့တော်လည်းပဲအဲ့ဒီဂေါတကတထေးကြီးကဒီဇလန်းထဲမှာပါဝင်နေဘယ်လိုပါဝင်တယ်လဲလို့ဆိုတော့ဂေါတကတထေးကြီးတထေးကတော်ကြီးတို့ဒီတထေးဖြစ်လာတဲ့အချိန်ခါမှာမဖြစ်ဘူးတဲ့တက်တောင်းလေးကအမတန်တိုးတယ် နေရတဲ့အချိန်ခံကာလလေးကုသိုလ်ကောင်းမှုပြုတ်ပြီးတော့နေကြထိုင်ကြပါစို့လို့ဒီလိုနေထိုင်လာတဲ့ဇနီးမောင်နှံဟာကျွတ်တို့ဒီကနေ့တော့အထက်နတ်ပြေမှဥတ္တရာလို့ခေါ်တဲ့နတ်သမီးတယောက်ကစွတ္တိစိတ်ကြခဲ့စွတ္တိစိတ်ကြတဲ့နတ်သက်ကြွေတယ်ပေါ့ပမာစကားများ နတ်ကြတော့စုတိစိတ်ကြနတ်သက်ကျွေးဘုံချိုးပြမိုးကြဒေဝီနဲပါဘူးရှင်မယင်းမိဖုရားနတ်ရွာဆံကံတော်ကုန်တဲ့ဘုရားယဟန္တာကြတော့ပရိနိဗ္ဗာန်ဆံသားတဲ့ဘုန်းကြီးယဟန်ကြတော့ပြန်တော်မူသတဲ့လူကြတော့သေသတဲ့ကလကြမလကဂျိုက်ကဂျောင်းတဲ့အဲပြီးတော့သေတာတမျိုးတဲ့မျက်စိလေ ဗမာစကားမျက်စိလေစရာအင်မတန်ကောင်းဗမာစကားကိုတချို့ဗမာတိုင်းနားမလဲတေသာကြီးဗမာစကားဗမာတိုင်းနားလဲရလားဗမာစကားပါဗျာဒေသန္တရတဲ့ဂန္ဓန္တရတဲ့ဘဟုသုတဗာသန္တရအမလီမြားလိုက်တာကြောက်လေတရားနာဒေသာဟိုမော်လူမျိုးသွားတရားဟောတော့ရုပ်ရှင်ယုံကြီးတဲ့တရားသုံးညမိမကြီးတယောက်ကိုယောက်ျားတယောက်ကဒေါ်ကြီးရဲတဲ့ကျွန်တော်ဥပဥအိမ်မသိလို့ပြသမှာခင်ဗျာ ဟိုမိမကြီးကဖနှတ်ချွတ်သေခြင်းဆိုမင်းငါဘာတော်ကြီးခေါ်လဲဟုတ်ဗျာကျွန်တော်ကတော့ဒေါ်ရွယ်မှုဒေါ်ကြီးခေါ်တာပဲမင်းပြောစင်ငါခေါ်ပြန်မလားနောက်လူကြီးတယောက်ကဟဲ့ဘာဖြစ်ကြတာဘာဖြစ်ရမလဲတဲ့ဒီသေခြင်းဆိုကကျုပ်ဒေါ်ကြီးခေါ်အာမောင်ရွယ်မင်းမှားသကွာညာကျုပ်ကတော့ဒေါ်ရွယ်မှုဒေါ်ကြီးခေါ်တာဟာမခေါ်နဲ့กว่าတဲ့ဒိုးရကကိုမိမကိုဒေါ်ကြီးခေါ်တာ ဗမာစကားဗမာနားမလဲပါဘူးဆိုမှကျွန်တော်မသိလို့ပါခင်ဗျာကြိုက်ဒါဖြင့်မင်းကလည်းနောက်မခေါ်နဲ့ညီကလည်းသိခံဆိုပြီးတော့ဖြံပြေလွတ်လိုက်ရဗမာစကားဗမာစကားကျုပ်စိတ်ဖြူသွားတရားဟောတော့ရေချိုးကဏီကိုရင်လေးကရေငင်ပေးကျွတ်တို့ဟိုခင်ဗျားတို့လို့တော့ချွေးကအင်ကြီးပေါ့ကျွတ်တို့ကြဟောဒီအတွင်းကအန္တကိုက်ဆိုတာပါငါအန္တကိုက်ချွေးစောနာနဲ့ကွာလို့အဲ့ဒါမင်းကြည့်လို့လိုက်စမ်းပါဦးလို့ပြီးတော့
ไปก็บ่าเลาะเลยกว่าจุ๊กใส่ซูมันตีတော့มาตูก็บ่ฮู้บ่ยาได้พ่นไล่ย่ามาลาเปียวดาอ๋อเมนชวนไล่ย่ามาลาเปียวดาหมุล่ะรู้สรุปบ่ได้ตีบ่กว่าซอไล่ย่ามาลาสรุปงาลั่นมาดิรอบกูยินเล้งก็เปลี่ยนเปียวดิอขอก็พะยาได้ตะบี้รู้สิอ่ะโหบ่ปี่ลุษะลีตะမျိုးขึ้นนี่ดาบ่าเด้ถ้าอย่างบรรมสกาโกบรรมนามะเลยบ่าอูตะยานาเปิกษา
该小表你的背马没路谁也参加吧我说。那个嘴的。那背的说到路路路子呀啊老王你们抢给我。抢给我老爷子去。我抢不那个的说到飘出飘出的没去。那个没来速递在家。速递在家比如就是高的嘎的车机也。啊天没嘛也唱马多比如路片。马查就啊天没嘛。啊天没嘛也唱马多比如路片开。路片的就是啊没有的没嘞。啊没有的没嘞片被买了都要卡了呀公。卡了公的都那么那个口手的啦路一路口的。给他卡了公的都那么被路口的。没啊哦嘿俺他妈妈卡公年的那么公年母啦。哎卡嘛公年也那里齁阿姑都敢相见呀。一口手的那把比如卡公的人说的齁老婆话人啊。别谁个不然啊心里的话啊卡奶奶公那个都个里别路的个别。好的路的路里多啦手比如卡公呢别谁个不然啊母呀没有骗公比如都个多比别也比如别来。哎的阿姑都干叫齁地方我们拉比如卡公呀的。那叫没必要呀呢。这车都没有说他表呢都没有比他表呢。就那么要比比。好人好人呢够变替你完了。可那个人呢没比他表比比。表那么把不累他不表比他的路奥没有。那么那那么那。啥个比没把不。那么那不。该第六位奥美吧我表演呢表演爱的路片的。爱的路看了够了口中的大路没。那个老的呀那边的也。爱的高端比比个高的干的车机呢。好这都把的呀没有嘛细腻的把的我的可怜的车机那个。孤单要为也。没没有结局呢。都要做比如哎呦喂给三年这要的人这要这个这要加比如满面不得为呢为这样呢别的这样的你骗你家的没水的不哎你搞的搞的车呢把这我的车这样的你骗比如你的开可能啊奥特然那的米呢啊都为这样呢别的那别的那的米的要个速递在加比如好把他我的耶他这个逻辑我们当地看这边呢这边呢而且欧德兰那咋么耶昆宁啊比我给人那咋么这样耶这边呢路比清呀第六把他我的他这个耶他这个逻辑我们当地看比如黄庙那里去看吗是为了阿信息路大妈第六那么来不大马路那么的比个不如这种名字。哎你大马呢口走的啦这掐子呢你要参加啦对对掐子那唱歌。口走的啦个国丹比比马北马中名字。大马个里个北马瓦里。巴扎瓦里比马巴里亚牛马。大马里个北马中。别没有没口走的那里个白皮马的。高丹皮大马里个白马的。巴提亚牛巴达瓦里的车机也的米巴没有容易。哎巴提亚牛们那么里个不足的。大马的别的。哎你老你听比较哪个家呀巴蒂亚牛马的亚那别大爷阿萨耶萨康巴比罗都被干得了苏马莫阿里嘎吉温了阿萨耶萨康巴的都被干得了干苏达莱姆但叫西亚康
ngamo khao maare ka. Di ngamo khao maare ka sura, phin la bhi so yin. Nau ka, yogandara ka di, tathandara ka di, pona ra. Ngamo khao maare kuwa diyana bhiida asasa magma no. Mama o mala. Sama sa ya ro, biyao ne sa ra ro, jiyo ne sa ra ro, pere sa ra ro. Aho ari ari sa ra ro, lusin se ka sangu ma ya ro, ho, sa de nari sa. Eti ghe do tiyana bhiida ye, asa ye sa shava la vi so ye. Ma tere asari yo, tere asari yo, ngato bhai pye biyo so bhi sa la re chinkha ma. My pitin, a yoga, a pitlai, yoga, and drug, gajiga, no can like that day. Dari lalo, so wrong, namu, kauma, lion, that and drug, gajile, polarat. Lulujin, that day, campo. Nalavi, solo, she, and downing me. Downlo, may I, and calling me, be that yet. Colo, may I, and tiling me. Tailu, may I, and luling me. Lulu, may I, and tiling me. ญาติเอาแต่กระนั้นงัดลาได้กัจจีไส้ลาไปซื้อเยลูลูจิงตะเตตัฏฐันตระกัจจีก็เลยปอลาได้จีอตอเลสิ้นเยตัวไปตามมาเยมิบามะผิดเดบัตรวะรีตะเทจีตะเทกระโดจีเมียผิดผู้เอ้กอตังบีปีกะงารุเยไม่สวยผิดต้องกอตกะตะเทฉันตัวจะโซกอตกะตะเทฉันถั่วลาเกจา ตะเทกระโดดเยตุติไตตั้วลุโดมาผิดปาบุงะโดมาอสุสุอเป็ดเปญเนี่ยไต่ปี้รอซินแยณีเดหลูลงละมะหล่าบุดีอะฉิงงารุเยไม่สวยผิดเดโกตังกะตะเทจีฉันตั้วลุมะตื่นตอบุเนี่ยดูเดจีรกวนโดฮอรีเอเดเมียเตคูเดสยะมาณีปี้รอ สีวายจีวายเลยผิดตะหลูชาพวยไปหลูลงตูลงนี่หละลามาไอ้ที่ฉิ่งจะมาโดไม่สวยแท้ทางวิญญาณโซไอ้ที่ไอ้ตะรีเตเรสยะตะคู่มาหนีจ้ะดีโลสยะตะคู่มาหนีเนี่ยเว้ยโกตกาตะเทจีก็เลยสตุฤดาสยะจีสร้างลุลาตาเนี่ยอยัดชิเมนะอยัดลิเมนะอยัดเสเมนะมา อายุละเมียไม่อยู่อหลุไปทีละหลุไปได้เฉยคําดีอหลุเสียจี้โตตู้เยเจ๊จွ่นเนะก็ตะหยอกซวยทาไล่อะมาจี้ปิ๊ดหลุดังเลยดอกเอ้อตะหลุหล่วยปิ๊ดทาไล่ได้เฉยมาเว้ยจี้เตียนน่ะเป็ดตะยิขัดเตกวนโกตกะโดไม่ซวยตะเทจี้ก็เปกันนี่ไล่ตาดิ ตะเทกระโดดจีเมนตั้วปี้รอตองเยบ่ล่ะโอ้จุ๊บมาตองเยบ่ตองตะเทกระโดดบวชก็หนีปี้รอจุ๊บไปรอลุบปี้รอตั้วตองหยามาตองอีกเวเมนมาตองเยมาโยจ้าตาผิดเตตะเทจีลุบล่ะงาแล้วมาตองเยบ่ตามมาเยตะมี้โลขอไล่ตองดูกะเลตุ๊กไท เลยมาเนี่ยตะมี้แห่งั้นน่ะมาเนี่ยหมัดทาบิบะขอดูตุ๊กไถ่เบลุไถ่นุ่งเฮ้ดูตุ๊กไถ่มาครับเมียองค์สกามสะโดดีเตียบวยจีเด้มามิบะขอลุดูตุ๊กไถ่เนี่ยตาตะมี้ยวยทุ่ยเด้โดเบเนี่ยยอกหลอกต่อยาบะเอ้อะอะเมียจีบาล่ะสิยินต่อเลุยะเลยมั้ยเตียวหว่ายาวุซุ แห่งั้นนี่เนี่ยธรรมเนี่ยง่ายยวยเจกะเลโกแล้วตะโบปอกจ๋าซ้ํามาดีโลดูตุ๊กไถ่เนี่ยตาตะมียวยโถโลเตยอกมาไม่อยากรู้โซดางาเม้จินตะกั่วไถ่โลล่ะไม่ไถ่โลล่ะเฮ้ยวยไม่อยากรามีบาขอลายดูตุ๊กไถ่โลล่ะไม่ไถ่โลล่ะเฮ้ยไม่อยากรามะไถ่โลไม่อยากราติยเนี่ยนอกอยากอ๋อไถ่โกอี้จี้แท้ มาแล้วพ่อนี่ပြောတာမှန်ပါဗျာအရင်တော့ကတပည့်တော်တို့မထိုင်နဲ့လို့ဒီပရိသတ်ထဲမှာဒူးတုတ်ထိုင်နဲ့သာသမီးယူဝေးမရပေမဲ့လို့ဘုရားတပည့်တော်တို့နောင်ရနောင်လာနောင်နှစ်တည်းမှာမိဘခေါ်လိုက်ရင်မိဘရှေ့ဒူးတုတ်ထိုင်ကြပါတော့မယ်ဘုရားငါဒီလိုလိုချင်တာဟိဂျီရွယ်ချက်ကဂျီရွယ်ချက်က
ดูตกไถ่ญาแม่นโนเนนโนคิกะอเนไถ่ก็ไม่ตักผู้มิบากะละไถ่หมอโยโย่ไถ่ตัวรัวบ่าวหมอเด็ดไถ่มิบาเลเว่นแฟ่ไปฉีดอกกะนั่นนี่ละอเจ้อซ้อยละเมียนๆซวยมะลุงาร่อดีไดบิ้วเจ๋งมิบาเรเมียนเนอะยักกูหนีเด้อีแท้งาหวยเปียวหยาโอ้โหโตอัญญาเยหูเป้นบ่มิโอร่อแท้ไม่เปียวหยาบินะเตียฮ้อซัว ตากะเสรันเสรันจ้องตัวกันนี่ไอ้ไอ้เนี่ยงากะละเผยกะหลุถ่ายตอกเสรันจ้องตาเลิกอเมโกชิคูดะเป็นยังกะคูดะทีนอะริงะดูค้าหลอกสิเดกะเดอเมกะเมียจีบ่มัดตะยัดตากะจ้องตัวกันนี่เสรันจ้องตาเลิกดะหลอกค้าหลอกสิเดกะเดมอกะนี่หลั่นชิคูดะ งาแลอเมียนมาตอลูเปียวไล่แกงาปะซักก็แลอเมียนมาตอเปียวตับงาญาหลุเหน่มูล่ะหลุไอ้ขอมัวแดกโคบล่ะอะริกองเลยงาไม่จีนาผู้เม็ดซ้องโทแฮงาญีเมียนน่ะมาเมียหมัดทาซ้องมามีมาชิคูล่ะတော့ก้าวน่ะบ่อเมียงก็นี่หลั่นชิคูหลุตอบ่มะล่ะเฮ ฉีดอกโกผงลูมาโกไม่ซวยไอ้บ้าเนี่ยพะนักกะเลชุยมาโกไม่ปีนมาเนี่ยญีเงินน่ะมาไงโตหมัดจ้ะเฮ้ดีมิบาเลซามาดูต้ายปี้ปูปี้แล้วจีบัวยုံยะละผงนี้เปียวนะโยมมาเลยเปียดีกันนี่ปี้เนี่ยยังไม่ก้าวมุจ้าจ้าวเฮ้อเนไถ่มาตัดจะล้นลุมิบาเสดูตกถ่ายเสียจริงลุงาเปียวเนดีจี้ออกมาดูเลตกถ่ายตามมาเล เพื่อเพื่อไม่เพื่อตมีกูบาเปียวเสียชิโลแลยอบาไม่บาไข่เนี่ยอลูกกูตมีไม่ยินซ่าแม้เนี่ยลุกบาแม้ตมีอภิโรไม่โรเลยงาตมีเนี่ยถั่วปี้รอลาแกจ้ะดีเสียมายောက်ล่ะเฮ้ซ้าเสียมาชิโลถั่วลาดาแลงาตมีอติเว้ยโหมาตมีเยอลูติ้งกุเสียจี้มาเป้วีหนีไล่ตาเมียละโหมา เงื่อรู้ลูกมาสายอะไรลูกเรียกวันปีรอต้องยะโตจะคุยจะเนี่ยงาตามีนี่อเมริกามาตัวเย็บผู้อเพลย์แล้วตัวปีรอมาต้องเย็บผู้งาตามีงาตามีเลยไม่มาอยู่เลยมุ่งเนี่ยนั่งเงี่ยเลยเนี่ยตัวยามมาบุอเพลย์รู้ใครโนมาใครจะพาวดาบีแม่อ๋อดาบีแม่สุดาส่งเดียวส่งยังไงอ๋อจำได้รับบ่เมนูคือสกาบะ คือสกาเนี่ยตรงนี้อะไรจังงานเนี่ยดาบิเม่เบี้ยวจะมาเบี้ยวมาวะเมนูสกาดีน่าท้องเลยอ่ะเดี๋ยวเนี่ยเดี๋ยวด้วยเราเมนูเนี่ยมองงั้นชิดตัวชิบไปเลยกูเอ้ยดาบิเม่ดาบิเม่สูงเลยบุตัวต่อเลยสูงจังเลยนี่บ้าโอ้สูงมาตัวเนี่ยโอ้สูงก้าดองยายาเฮ้ยมาท่าประมาณสักตัวชิบไปเลยเบี้ยวมากายจีกูเอ้ยคุ ตมีเรื่องงาตมีไม่มาอยู่เลยมุ่งเนี่ยนั่งไงเนี่ยอภัยรู้ตัวมากูเลวเวตนาโรตนาวายดาวิเมโอ้เพื่อเพื่อไม่รู้ดาวิเมรีบารีลงมันนี่บ้านเนี่ยตมีนั่นเลยว่าเฮ้ตมีตีบารีมีบ้านนับบ้าก็ตมีกูมวยพวาลาลูดีอายุเอชียาวลาบีเฮ้มีบ้านเจ้าดูเรื่องตมีบ้านลูนี่เนี่ยมาสั่งลูกคนไหนแม่ไม่เข้าบ้าบู บีกินพากันโอ้ตมีตัวพี่เต้าไม่เลยโอ้ตะเที่ยกระโดดจีเมื่อตมีเรื่องจีจะมาเอาเลยมาเลยป้าบีตมีเอ้เพื่อรู้เมียเจ้าเราเอาเลยมาเนี่ยตมีว่าละมาขันยาเป็นแม่ลูกตมีจีก็เสียวเสียวชูชูตัวแม่โซ่รอใกล้ใกล้ใกล้ตมีนี่ไม่กระโดดเลยโอเค อเมริกาตมีกระโดดบาร์เร่เพ่เพ่ก็เลยตมีกระโดดบาร์เร่ตมีตัวแม่น้องโซบีดอกควักกะเล็กไก่บีดอกถั่วตัวโหยอดดอกเดียนาบีได้ยี่ตุลุไม่มาอยู่เลยดิอาซัดซัดเจ๊กกะกะลันตะขาเร่ยิงกับโดนเนี่ยงาเยี่ยวด่าเอ๋อกลิ้มมาเลยดิโตจ้าโหนี่ก็เบียวกันเดี๋ยวพระเจ้าวาซารีบอกน้ำมันขันนาเราตัวจ้าคุยจ้าควันเนี่ยคุกจ้า อาวุธดีสวยสุดจ้าเนี่ยตะขาเร่สูบปั๊บปีโตจ้าโดนเลยฮะ
ตาบาลีก็เมียนาลีด้วยพี่ดอกมาดูเต้าเนี่ยมาเต้าอู้เอ็ดจ้ากูทูอัลลูเต็งกูเสียมาอจีเกลูปีลูดันจุ้ยมวยเป๊กันนี่แหละลูกก็เมียนบีฮ่าจีซ่าหกลีมาลีไอ้เนี่ยสีไรบ้าบีโอ้โตแล้วมาดูบูเต้าเนี่ยมาเต้าบูเมียนาลีเบลลูเอ็บพี่ดอก ไม่มาเอ็นเดียสิโยนมาก้ายกเลิกกันเลยเอ็มตันละตันน่าจะยาวละจีจังมาต้องชาวเฮ้ไม่มาเอ็นเดียกูหัวกับพี่ว่าพี่อะไรด่ากูเอ็ดาไปดูเอ็นเดียตรงพี่ว่าพี่เอ้ไม่มาเอ็นเดียเฮ้กันทำมาเนี่ยไม่มาเอ็นเดียตรงพี่ว่าสีจ้าจังมาบังกงเจ้าพี่ ไม่มาเอ็นเดียสุดาช่วยไปเลยเราไม่อยากพูดเลยโครงอ่ะเฮ้ยไม่มาเอ็นเดียช่วยไปเลยไม่อยากพูดเลยโครงอ่ะโครงอ่ะต้องช่วยไปไม่อยากพูดส่วนยังคุกคีไม่ยากเลยเอ็นเดียเฮ้สาวสาวเสียใจล้ม กูเอ็นเอ็กโก้ใช่มาอะคูรองั้นรู้แต่เบี้ยจริงอ่ะยิ่งเงี้ยน้ำมาเงี้ยมั้ยฮิริอัตตาปัสสุเรเดวะธรรมะเตียนนับปามาสิลูแต่เบี้ยจริงเลยลุงเงี้ยเด็กเพี้ยเบี้ยสีลาจ้าบาบีสารีดัมมันได้ยิ่งอัตโตยัยเนี่ยไม่ก็เลยเอ็นเอ็กโก้สุดางั้นน้ำมาเนี่ยมาช้าโอ้ยเจ้าเดียวกันเมียเต่ามาขับเป็นเนี่ยซีซีสักจีดาวมาขันในเมื่อเนี่ยเมียรัวเลยเอาช้าพี่รู้กางเกงเลยใส่ก่อนอ่ะถ้าดูประมาณมีอุดมีเรื่องจริงบุเ
ตะเยจาเด้อัญญ์ตะคูงามันตะเลมาอุละเต็งสอดเด้ใบมันนี่เนี่ยอนาคแผ่มามะล้นบ่อกวนเบ้เด้อมิวตะมีอะเต็งอะฉิญญ์บ้องบี้โดเลดิเนี่ยบ่อขัดเด้เด้เอ้อตะเยจาเด้เด้จี้เด้ลูกดิงาเด้ลาวนาลาวนาบ่มาลูกทีละโหตะหยอกก็อเมมะตี้ตะหยองๆเนี่ยเมหาตะเย ဒီတော့ဟိုတယောက်ကအမေမသိတယောက်ယောက်နဲ့မင်းဟာတရေကြရဲဆိုရင်နဲ့ဘယ်ဘက်ကမှဂိုးမသွင်းဘူးပေါ့တဲ့နင်တို့ဟာမကြတော့လှောင်းခြင်းလည်းလို့လှောင်းနေအဲ့ဒါဟိုတယောက်ကထပ်ပြောတယ်မင်းငါပြောတဲ့စကားရှင်းအောင်နားထောင်းနဲ့မင်းမသိအချင်းချင်းဖောင်းမိတို့လေးတွေနဲ့ပေါင်ဖွေးဖွေးလေးတွေနဲ့ပေါ်ခတ်တို့အဲ့ဒါတရေကြရဲတဲ့ကြည်တဲ့လူတွေကားတဲ့ အဲ့ဒီတော့မှဟိုကအာမေတိတ်တန်နဲ့လှောင်လိုက်တဲ့အော်အော်အော်တဲ့အဲကောင်းသေးလားဟဲ့လှောင်တာလှောင်တာဟဲ့အိန္ဒိယေကြောင့်ငါဒီတရားမန္တလေးထဲဟောတော့တရားကြီးတယောက်ကတရားပွဲနာတော့လာလျှောက်ရှင်ဖျားတဲ့ဒီစကားတွေကိုတဲ့မန္တလေးမြို့ကိုထဲ့မပြောပါနဲ့တဲ့ပရိသတ်မကြိုက်လောက်ဘူးတဲ့ ပိဿမကြိုက်လောက်ဘူးဆိုတော့ကျုပ်ကတရားပွဲလဲပြီးရောတခါတယောက်ကိုပြောတယ်ဟိုတခါကြီးကဒီလိုလာပြောတယ်လို့ဒီဘောခတ်တဲ့အကြောင်းပြောတာပိဿမကြိုက်လောက်ဘူးလို့ပြောတယ်ဗျာလို့ဘယ်လိုသဘောလဲလို့သူတို့ချင်းကတော့သိနေတာပေါ့ဘယ်လိုသဘောရမလဲဖရာတဲ့သူ့သမီးကဘောင်းမီတို့ဝေဘောခတ်နေတာကိုင်ခက်ဘူးလား ကိုယ်တမီးမျိုးလေးဘောင်းမီတို့ဝစ်ပြီးတော့ဘောခတ်တာအဖေမေသဘောကြနေမှတော့ကြာနေကံပြောရရင်ငါဒေါဘွားယုံမရှိတော့မထင်နဲ့မှန်ရလားပြိဿကြီးမှန်ပါရဲ့အေးတို့ကတော့စေတနာပါဟဲ့ဝေဒနာမထင်လိုက်ကြပါနဲ့ချီသလုံးသားလူမြတ်မှကြောက်တယ်ဆိုပေမဲ့လို့လေသူခင်းနဲ့သူအခါ သာသနာနောက်ပိုင်းရောက်တော့လေတို့ပြောနေပြီဒီပိုးနေတာပါကိုင်းဒီစကားလေးဖြတ်ခဲကြအောင်ဆိုဆင်ញံတုံတရားရှိသွားမယ်ဆိုရင်တော့ကျေးဇူးအများကြီးတင်ပါတယ်ကောင်းမလားပြိဿကြီးကောင်းပါရဲ့ခင်ဗျာခင်ဗျားတို့မိဘတွေကတော့ကြုတ်ပြောတာသဘောကျရဲ့လားကောင်းပါရဲ့ခင်ဗျာအဲ့ဒီကတော့အိန္ဒိယရှိတဲ့မိမအိန္ဒိယကိုအပြစ်အဝသာမာလေးကပြလိုက်တော့ဟာတဲတော်တဲ့ကလေးမလေးအေးအိန္ဒိယရှိလိုက်ပါပြီ
nga me o ma. Hey, tami. Si, ni ba o tami ye, tu miya ji sabu atwe tau ni lai jada miya la o ma. Kwa ka liri kozi kai lo. Do ja kwe ja ne dhalao tu miya ji tau ni ba liya gane. Na tami ba bilu ma tau na ro. O, jau shet he to. O, shen ni lu ma tau no le ya ma la tami ye. Mayale nga kaya ma po. Mi ma di ke chou mo nguyen ye bu. Kai chi he, chi he. Ta ma li ka hu mi ma di ke mo nguyen ye bu de. Phe nguyen ye me rung kou chao phe cha. To cha cha ro amma li. Phi li kain tuk lu tuk. Pe chin su ma chen lu chen. Nguyen ye me la lu. E ni ye si de mi ma ka. Yen ta chi nguyen ye ba. Chou nguyen ye bu to chao te. เอ้เจ้าเนี่ยเจ้าไปมาเว้ยฮิริอุตตปาศีเดกะเลมาเอ้แกๆๆงาตะมี้ตูรู้แท้วนปีมาตวยเองงาตะมี้เป้ๆๆโอเคเจ้าที่ขวดกะเลได้กูนี่ต้องหยอดสาแท้ไปไล่ป่ะตองเจ้าอพอบาดิเอ้กาวมีกาวมีฮอเตียนน่ะเป็ดตะยิอะดิอหลุติ้งกุกกะอจีเกเป้กันนี่แหละหลุจีกะฮอต้องหยอดสาแท้ไปไล่ ดีโลต้องหยอดสาแท้ไปแต่ทมิ้งโกยูไปแล้วเปลี่ยนอตวามิบะน่ะป้ากูจุ้ยไล่ตาตู่นอกมาซาดีโลมิบะน่ะป้ากูจุ้ยไล่ตานอกมาซาแม้โซบี้จุ้ยတော့อภิโลกูก็ไม่ชินเจ๋งผู้ปะยิตาไม่ซายาดอตอจาတော့เมียเมียจีต้นซาไล่ต่อซาผู้เน่ไปเปยอยู่ ตีอ๋องซ้าได้หลูก็แล้วสิเลยปี้ตาโหตีอ๋องซ้าได้หลูไม่สิอูล่ะไม่ได้จี้ซ้าจ้าตีดัดเด้จี้อะคูตีอ๋องกูซ้าเพ่ตีอ๋องตีတော့ฮ้ออะเท้จี้อะเท้จี้อะบะนี่ขอหลูไม่ย่าတော့บ่กูตะมี้เอ๊ะเบเบ้เบเบ้ อ๋ออภัยก็ตะมี้ตัดตะหลุผิดนี่บ่ล่ะอภัยเอ๊ะอภัยตะมี้อยู่ปี้ดอลาได้อสาโกซ้าโลอภัยดีโลบวชซ้องย่าดาตะมี้อยู่จุ้มบ่ย่าบ่อู้เปเปอะบะนี่ตะมี้จุ้ยได้อสาโกซ้าโลเตย่าดาหมอฮอดิตามาหลูซะกงบาดิผิดบิเฟ่เยตะมี้บ่ฮู้กูเลยตะมี้แต่ตะหลุเนี่ยกุกๆๆอะเป็ดมาเต็มเนี่ยนี่อภัยก็เลย โอ้มาสินซาเว้เนี่ยตะอาซ่าดากูตะมี้เนี่ยอสาเนี่ยพี่รอกูซ้าบ่เนี่ยโลเตบีตะมี้เอ้ไม่รู้บ่รู้หลุจักบ่รู้ตะมี้จุตุลิโอ้โกตะกะตะเทจีฉ่ําตั้วจักซุเฮ้ตะมี้ดีใต้ตั้วลงบ่ผิดฮู้เลยนี่ผีเปียวได้สกาลจ้าซ้าเนี่ยหลูลงบ่ละเว้เนี่ยวนตั้วลงเอ็งโดอี้ชิงกันบ่มีสิเว้เนี่ยแกๆๆงาตะมี้โดดีโลเว้ช้าผุยพี่รอ เนเน่ลิปิสิเต็นๆชื่อมาตะเทจีฉ่ําว่าจ้าบ่ดีโลเปียวยินซอยินเนี่ยเน้พี่รอลาไล่ตาน้าวตะแยยောက်ลาโยตั้วเปียมีขွက်กะเลเนี่ยดีโลขွက်กะเลเนี่ยตั้วไล่เตฉิงคามาโอ้จุตุอจีกะลุเตลูกี้ก็เม้เปียตะมี้เป้ๆๆขွက်ตาตะมี้ไม่โตยะดาติโลเป้ๆๆโอเคดีกะนี้โหจุ 2 ယောက်ซ่าตองนายောက်ซ่าตองนายောက်ซ่าตองน่ะฮอแล้วไม่เม้มีไม่ย้ํามีกูนายောက်ซ่าไปแท้ไปไล่ดีโลนายောက်ซ่าแท้ไปไล่แต่ทมิ้งขွက်กะเลก็ยูพี่รอเปียนอตวาอเมยอซ่าเมยซ่าอเมยซูพี่รออเมกูจุยอเมลุตูก็แล้วเตียนาปะยิตาจีอัสซาจีโลลินเตรากูตะรีมะท้าနိုင်เมเน จ้นซาไล่ป่าย่อเปียเปียบีอ่ะเนาะเปียบีอ่ะบีฮ้ออเมอ้อมเมยอะบะนี่ขอลงไม่ย่าတော့ป่ะอูกูจูเนี่ยจะบีเทมะเยอเมอ้อมเมยมะลีบะลูนี้เนี่ยมาขอลงไม่ย่าတော့ป่ะอูตามานี้ตะกองจ้วมมาดิตะหยอดแท้นี่เคยอ่ะบีแฮ่มะลีจีซามาอภัยเตลุมาตรีมะทา
अमे ये अच्छा हूँ मस्त जावे साला योकू अमे बात सोमी में ये तगाउ जो मारी तमा में वो तो आया बाम बैठो तमी बेजी लालू बेजी तो आया बाम बैठो ताऊ बीन लुटे कोई माजी पमाना मिके फागे नो तमी को बने जाऊँ जाऊँ से ठगे जाना तो बने पुरे सुधिनिया लोंगाम बो ही लोंगाम बो आरो मलोंदे बुके चला ना सोंगे जमा जीशु लो जाऊँ जगो के लिए पी ऑन वाले जाऊँ जो कहीं टियाना पीता तमाली गु बला ते काऊँ जो माली पी तो आ बला ते काऊँ जो ऐसू जाती ตะกองจ้วยสุดาตะกองจ้วยฮ่าๆมาถ่าตะกองจ้วยสุดาตะกองจ้วยตะกองจ้วยมันผิดชิงเนี่ยหลู่จ้างาตะกองจ้วยจ้องเปียวเปียอูมเฮหลู่เงินนี่มักกว่าจ้ะเดิมแต่โหจ้วยย้ายแต่หลู่นี่จ้ะล่ะเปียวอย่าอูมีบงนี่ชิดแต่แต่กะตะเผ่แท้ผ่องซาไอ้แท้มีกั่วกะเล่แท้จ้ะล่ะมีกั่วกะเล่แท้ลวยกะเล่ตะลุงลวยจ้วยแท้บุ จั่ละมีกั่วกะเล่แท้ลวยกะเล่ตะลุงลวยจั่วแท้บุพี่เราโหตันจวนเนี่ยจั่วရှင်กะเล่กูอยีกะเล่ผ่องทามะเตบุอยีกะเล่ผ่องปี่ฉိတ်ทาดามะพี่ไหนตุกกะเล่ตะช้องเนี่ยงาตะกองจั่วเปียวอาจารย์กูเปียวจินโลเมยทาดานะลุษาบุอาจารย์จองเปยได้มะเทนเนี่ยโหนาวเนี่ยลุษามะนี่เนี่ยโหตะกองจั่วจองตีจินลุงลุกูตะเมนตะตะเมยทาอ่ะไอ้ดิลุอยีกะเล่ผ่องปี่ฉိတ်ทาจั่วป้อได้เนี่ยตัว ตุกะมีบงนอกกะท้ายนี่ละตุมะเมียนหยาบุก็ก้องยิแท้กะไอ้อะยีกะเล้ผ่องฉိတ်ท่าเดจั่วกะเล้กูมียองฉိတ်ท่าจั่วกะเล้กะยงยงลงไม่ย่าดออ่อจั่วตันจ้าดอเบี้ยจั่วติยะถั่วละถั่วลาไลไอ้จั่วกะเล้กูคอกกะเนยย้ายไลลอยิแท้เทนไลโหลุษาบุเปียดาหมอบุเนาะดาละตรีเบี้ยยาซีดาอ่าต้อจ้าตะกองถั่วลาไลดิจั่วกะออนไลถั่วลาไลคอกกะเนยย้ายไลลอยิแท้เทนไลเอเตียนาปะยิตะเย ชวยรีမျိုးတွေရှိတဲ့จั่วก็တော့ဘီယုံးကနေမသေးသေးဘူးပြိတ္တာနည်းနည်းလေးတော့အသက်ရှင်ရှေရောပေါ့ဟိုจั่วတွေလာတော့သူ့เจ้าလာတော့ဟိုจั่วတွေကြီးရိုက်ရိုက်တန်သူကမသေးနိုင်ဘူးနည်းနည်းတော့ကြာတော့ပေါ့တာရှေခံပုံလေးပြောပါတယ်ဘယ်จั่วမှမလာလို့ထိုင်းနေရတာကြာရင်လေจั่วရိုက်တဲ့လူကရှိဝေးမရှိမျိုးမရှိချင်းไก่လာ ตะกองแน่หนีได้จั่วตะกองจั่วอ้าโหฮะตู้ตับไปลวยแท้ๆเปลี่ยนเด้ตะกองจั่วสุดาเมียนๆเปยเด้จี้เลยเตียนน่ะปิตาโหมาตะกองจั่วเลยตะกองแน่หนีได้จั่วเด้ตะกองจั่วอาจารย์เปียวดาจ้ะโหนอกบวชก็เตียนน่ะปิตาตู่เมียอหลุไข้ในหลูจ้ะรอชวยหยังป้อล่ะป้อเด้โกไรหลูก็แลหลูจ้ะรอปิสิช้านาล่ะ ถ้าเจ้าโกไรเล่หลู่เดตู่เมียเล่อหลู่ไข้เน่โซเดหลู่จ้ะรออชวยยังป้อเดปิสิเล่ป้อเดเอ็ดดิหลู่ผิดฉินเย็นน่อเพียงตะกองจั่วมะผิดหยาอ๋อเตียนน่ะปิตาฐานะกูจูซาปิจาก้าวมูลาปิตาจีตะกองจั่วก็ถั่วตัวดาบ่ฮู้ว่าตะกองจั่วมาหมอกเวตะกองหลู่โกตะกองหลู่ตองหมอกฮู้หยอกจ้ามาตะกองเปียวผิด ไก่จี้ยานาปิตาตะหยอกแท้ผิดนี่ยอตะหยอกแท้ผิดนี่တော့ဒီကနေ့တော့ตําหนีခုကိုရမဲ့ပြီဟဲ့ပေါင်းပြင်လွတ်တဲ့ခွေးမကြီးပမာဏညီးပဲตွားရပါမထုံးနဲ့ဒီလိုညီးရင်တွားရင်လည်းပဲနောက်ရက်ရောက်သွားတော့ထမင်းตွားတောင်းဒီလိုပဲမျက်နှာလေးလွှဲနေဟောတမိကြီးရောက်လာပြီပြေးပြေးခွက်ကလေး เพียงแต่ทีนี้တော့တယောက်စားပဲแท้ไปไล่ပါဖေးရဲ့เอ๊ะငါလဲမမေးမိဘူးဟဲ့တမီးအဖေပထမဆုံးရက်ကတုံးယောက်စားတောင်းနေဟုတ်ကဲ့တုံးယောက်စားတောင်းပါတယ်ဖေးရဲ့နောက်တည့်ရက်ကျတော့တယောက်ရော့ပြီးတော့နှစ်ယောက်စားပဲတောင်းနေဟုတ်ကဲ့လေအဖေပေးလိုက်တာပဲနှစ်ယောက်စားပဲမဟုတ်လားจွတ်တို့လောက်ပါတယ် लाउटा हो पावी तमी जी गने तेयाउ ट्वेट डाउना गा भने जाउंगो अफे ब्यो ब्या मे नासिमा फे ये तमी ले मी बा नपा ने
อาศัยซามาซ่าหลุทั่วไปแล้วลาแกจะยาคุณมาเพยไอ้ตะรีตะคู่เด้ซะยาไอ้ตะคู่เด้ซะยามามีบ่นับบาเนี่ยหนีไปแล้วลาแกจิตตุลีตะเทรีบ่เพยอภิเนี่ยอเมก็ตะเทจุกก็ตะเทตะมีทีโลตะเทรีตะเทก็รอจีบัวมาลาแกတော့ฮอดิซะยากูอเมก็เลยไม่ตองเยบูอภิก็เลยไม่ตองเยบูเพย ถ้าจองเลยมิบันตะปาโกจ้วยจินล้นลุมิบันนับปาอั่วเยจุ๊กอั่วเยต้องหยกสาลาปี้รอปฐมตะเยตองเนี่ยเพยเอลีถ้าจองปฐมเยต้องเนี่ยสาตองปี้นอกตะเยตะมี้บั่นเนี่ยจองตะหยกตั่วช่อปี้นะหยกสาเวต้องน่ะโตอภิจุ๊กเยพาเกญีกะทําเมมะสายาดามะวะเยยะติเมียล่ะลุ จีก็อภัยไปไล่แต่ทําเมจ้วยดอกนี่มะชิ้นใหญ่แม้เนี่ยซาไล่ลูกซ้าบ่เนี่ยพี่รอจ้วยอภัยก็เทยจีเตบีพี่เนี่ยถ้าจังนอกตะเยอเมอั่วเนี่ยจ้วยอั่วตาจ้วยต้องมาเด้อพี่เยอ๋อทุกข์บาล่ะมะซายาเด้อลูกดีนาเด้อสิเด้ออ้อมมิมาซายาเดลูกนี่ก็ตะเปียลงแม่ที่โลชื่อนี่จังมาบาเวเลยฉันตาเดตะเทรีชื่อกะโลซินเยเดลูมวยดิละชื่อจาเดฉันตาเดไตจีตาจีเนี่ยเนเดติลูดิชื่อตะโลเต๊กกุกะเลดิเนี่ยมวยว่าတော့อสุนเนปู่တော့อฉောက်ลอกะจีดาမျိုးดิละชื่อตะโกเอตะมีตะมีตัวตอนแลงาตะมีเผ่เมมเนาะ นายอกสาตองดอญีอเมเนี่ยญีซ่าดะมุล่ะโอเคทีนี้ญีตะหยอกแท้ซ่ามะลุอเมโกไม่จ้วยดอวูโลเนี่ยจั่นมาล่ะตะมีเนี่ยบ่ห่อป่าวเพยเอ้อดิโลบ่ห่อป่าวจุ๊กอเฟโกละจุ๊กจ้วยเจินน่ะจุ๊กอเมโกละจุ๊กจ้วยเจินน่ะตู่โดม้วยพั่วโลดีอวยยอกหลูล้าเหมี่ยวล้าเนี่ยตะมีม่อมิล่าเจซูดิจุ๊กเบลโลเป็นซัดชินเป็นเบลโลอเฟ จุ๊กอเมก็เลยนายอยากจ้วยแม้อสาโกจุ๊กไม่ซ้าได้เว้ยเนี่ยอเมอิงวะอ๋อจ้วยอเมไม่สิ้นซ้าเว้ยเนี่ยอสาล้นปี้รอเตซ้าลูกจุ๊กมีบ่นับปาลุเปิมาไม่สิบูเพยไม่สิจ้าดอกอะคูจุ๊กตะหยอกแท้สิดอเด้อเพยตะกาวจั่วมาจี้ ตาวเมหลุดเด้อคว้นมาจีจุกขู่โกยาแม่บีเพยเอ้ออ๋อตะนาซะยาบ่ล่ะตะมีแก่ๆๆไอ้ห่านี่สิซิโดงาตะมีโดอภิเนี่ยอเมกาตะเทจีตะเทกระโดจีสุดอแฮ่เบญุกะโดตะมีเยจึดโตบัตติยาญุกะบ่เพยหึฮะ ตาเพียงงาอศีทခင်โกตกะตะเทจีไม่สวยเหมือนพี่นี่มะล่ะสินซาแฮ่ตะมี้นี่ขุยตะเทจีก็ดูโตปาระวะรีตะเทจีโลขอเนี่ยเพยเฮ้หุบป่าบีก็ไก่ตะมี้งารู้อศีทခင်โกตกะตะเทจีเนี่ยไม่สวยผิดติบัตตะวะรีตะเทจีเนี่ยตะมี้สุดโตไก่บ่ามาไม่ปูเนี่ยตะมี้ล่าเผยทางไล่ขึ้น ตะมี้เอ้ขอนี่จ้ากะเลยอภิอภิขอลุอภิก็เลยตะมี้เลิกะตุเอาไม่ได้นะตะมี้สิลาๆๆไล่ขึ้นไปတော့ไล่ขึ้นไปတော့ซိုးပြီးတော့ขอตัวตะมี้อย่ามาทับมวยซาเกนอกแยกจ้าတော့อหลุติ้งกุ๊กเสียอภิลุตุกะตั้วပြီးတော့จ้วยอย่างมวยอ่ะอภิปြားล่ะတော့เมเมเด้โหอภิโตหลุตั้นนี่เด้เสียจี้มาลาปีต้องญาเด้ เจ้าจ้าดิไม่มาเนี่ยสู้ลุญญ์ลุบาล่ะพี่เอ้ตูรู้ไม่สู้เอามะญ่าอ๋อพี่รู้อัดหน่อยมุล่ะอ่าตะมี้เบลุมาไม่อยากกูก็งัดต่อละโตด่าเว้งัดต่อละโตด่าเว้ตะมี้อ่ะหมอบ่าวพี่เอ้แต่ตะมี้โหไม่สู้เอาพานี้ไปแม่เลยไก่จั่นซ้ำมาองค์ตะมี้เอ้วินบ่าวถั่วปอกตะบอกแท้ทาวินบ่าวถั่วปอกตะบอกแท้ทาดีบักก็ถั่ว ดีบักกะวินน่ะปอกท้าเปียนเนาะละโตนี่มาซูตู้สึกแท้ตู้สึกแท้สึกกู้เล่เนี่ยจั่นซี
when about to about the vault hair tall like Yanoni. Dear Boga, when deep Boga went twit. Oh, Doja twelve Luga Tomina, when Lade Luga Tomima Ba. Twelve Lade Lutega lose you in a Sue Oma. A sheep yaga the bog, and no piaga the bog. Napo Tabido, Twasaya, Langlin, a low bear in pin. Begani, Mata Yapi, they out beat the yaw, a sing a dime, Dudo, ten, bear in pin, yay, mave. Jay, Akudo. Avena, Tami Pandi, bibi, pay it. Tami Pandi, bilo, Eddie, lo, joya, yam, yale, me, pay it. Pay the Manina, lo, so that Eddie, lo, lunching, and they out, wada, on low, we are. Yoshi, you need deep, what low time. Mimuda Mula. Lemma do it about Nali. Lemma do it about Nam, ha. You know what a big, big song song doja. Ah, Yam Pija, goja, peja. Ho, lonely look, we are the day of Chen Wada. A cookie, Yoshi, you need Lemma do it, and the other low, low, be the low, Tama Liga, a jumbo, Pito Diana, be the low, be like the ho. Yay, Lo Sudan Budan Bama Jaya. Dear Boga, when la, lonely look, be. Lanley lupi do, eri lanley de, a yao, payao chin, te yao chin me, long yado, ye, lu, bada mama jaya. Eri lu, bada mama jaya, do, goda gada, te, yi, say, ma gong kit. Do, ka, we, nga, kain, ta, de, je, jung, ha, di, ne, a lu, se, yam, ma, la, ra, mi, a lu, de, ma, jui, yo, chin, ma, be, yo, chin, so, be, do, call me. Hey, amao. Di, ne, ben, na, yong, a lu, ding, o, go, se, yam, ma, me, Mappe, Majui the lay. Ah, the teddy. Jui by the pee by the kya. Ah, Karen Sulo, Yanlo, Pekani, like that, who did a bada of a java lagway, Mappe, wouldn't it? Ha, pee by the shin the teddy, though the lay. Soon Yan did a case out, Yin sing out. Genoa, the mule at Jambere, thank you, like dog. Matoma Quija, when a Chanjan Tazan, Zagama Pion, the same as who went as you wallow. But tell you what you look, huh? Eh? Hey, Amal. May you know what the Mimishi Babu? When I could meet you, what you shouldn't even lie here. Nyan Laji La Guang, and now Shim from Yazi learned it, huh? Yesi Malevane. Miba Napat Bilu, Yau Nare, Kalima, Tayaku, Tera, Tamipin, and Muzatawa. Ha, Miba Nama, where I do. Oh, Buddy Yamuga, Bada, where you eat the Tiji at the Milipi Bade. Eh? Jesus? Mene qua, Sozo Gamabio, Bada, where you eat the Tisu, and Nambi swing up and age, ha? Lulu Jim and me and Movie Melo. Nane, they out the gun, they out the hint, they out jumpy, or you need it, Nami sweet. Guy, coge Nami sweet, but I worry the tigi yet, the miss who am here. Nam wizame, diga nega, sabido, nadam hipkise. Ah, Eddie, a chain, not sabido, damaliha, go the gun, the tigi yet, the meal doing everybody, yet up. Yet up, do the meal doing it. Dilo Goda got the teddy look to him beat it now. Ho, they are not big that ye. Jodo, Udina, Minga, Leve, Doma, La Vido. Me by a yay yap here, though. God damn be, be you, think be dog. Shimmy look by of ya. Shimmy and look be dog. Same you all see, be your dangle leader, Jay. Bama lead me like. Ha, hey, lava, la. Hey, when you are, yeah. Jesus, who the name up? Then lava, la, when you are, be don't measure some of Dami Gala, Adami Gala, look. Gee, maybe. May I do? Adami Gama, yeah. Maybe you lead up here. Eh, David charging up with. Hey, David charging up. Do me back, Cosa. What do the meaning? Go the God of Tiji at the Miba, yeah. We hand ya gua a mutiny. I look the tea of me, ha. Hey, go, do me by my coquet. Go that got the tea in at the tea, or you go call up. Then do ya the meat, dama, ah.
nga kau julu ro mu de nga u tami kanya sa ja pyo yo pyo ro tathe ji tathe ka do ji ga ma la wa phya ti tami le ayi ti ji ji ne pi do la ga ya lo im tan lai ma de tami a la ta ma go ma sa nai ma phya pe lo ni ne ma ma sa nai ma bu mi ba ya mau mau mai tan chwe ya ni cha de ga ne pi do tami le tyaot the the ya me so yin phi မျက်နှာငယ်ကြီးဖြစ်နေမှာမဟုတ်မဆက်နိုင်ဘူးဗျမပေးစားနိုင်ဘူးမပေးစားနိုင်ဘူးလို့မိဘကပြောပါလျက်ကနေတိုင်းပြည်အုပ်ချုပ်တဲ့ဘယင်လောက်သူဥဒေနာမင်းပြီးဟဲ့မင်းကြီးများဖေဟာဂေါတကတထိတ်အိမ်သွားမင်းတစိမ်များခတ်လိုက်ကြဟောပြေသာဘာတစိမ့်တဲ့ မင်းတစိမင်းတစိဆိုတာမင်းတစိတစိကြီးခတ်လိုက်တာဘယ်လိုခတ်လိုက်တဲ့ထင်တော့ဂေါတကတထဲကြီးရဲ့အိမ်ကြီးတိုင်းပြည်အုပ်ချုပ်သောဥဒေနာမင်းကြီးရဲ့မင်းအိမ်ဖြစ်စေခတ်လိုက်ပါရောဗျာမင်းအိမ်နဲ့တစိခတ်လိုက်ပြီ now ตมี้เล่ก็เปลี่ยนล่ะตมี้เล่ตุ้ยแก่ตาก็เตียนน่ะพี่ตาปั้นคู่ได้เนี่ยตัวตุ้ยดีก็ไม่เป้ซ้าหน่อยมุสรเอ็งตะไส้ขัดท่าน่ะตูติยอเปลี่ยนล่ะเหรอฮ้อเผื่อไม่รู้เผื่อเราดีตะไส้จี้ขัดท่าน่ะโหมิ้นตะไส้จี้ว่ะล่ะอ๋อมิ้นตะไส้จี้โซดีโหลตมี้เอ๋ดีโหลตมี้เอ๋โหงาตมี้จี้โกต้ายปี่อุ่ชุบเตอุดีนาเม็งก็แซ่สิเด้งาตมี้เมียนแก่ เอ้อล่ะเผื่อเมรุก็แลงาตมี้โหชวยนั้นหนอจี้ยောက်ตัวတော့ตะหยอกแท้မျက်စိตะเงินนี้ยောက်มาซู้ลูกไม่เสร็จနိုင်มูลูกပြောတာเนี่ยดีตะไส้จี้ขัดตัวดาเวดาเมไอ่เนี่ยตมี้เนี่ยอเผ่รุเมรุไม่ใส่จ่าတော့อูอ๋อขึ้นไล่ป่ะมีเงินพากินโนดีโหลไม่เสร็จพูลูกไม่ပြောหยาบูต้ายปี่อุ่ชุบเตบะยินซูดาดีโหลပြောหยาเมเผ่รุเมรุแห่งาตมี้เบ่น่ะပြောมะรุ โอ้โอ้จนหมูจี้เมียเยตะมี้เล่ตะหยอกแท้ชวยนั้นหนอจี้เมียสิตะเงินเพิ่นมาซู้ลูกอะเมียวตะมี้อัจฉันยา900เนี่ยตะกว่ามิปยาจี้หมี่ยวซ้ําเมย์ส่วนเพิ่นแท้เมย์ลูกเปียวไล่ปี้ดาเวเผโรเมโรเยอ๋อดีกฤษณาตะมี้มะเมยะเด้ลูกงาตะมี้อัจจ่องเบี้ยงจ่องเบี้ยละไม่ตีเด้ลูกดีใต้ส่วนเพิ่นไก้งาตะมี้อะเผโรเมโรบะยิ่นถันดีใต้อัจจ่องจ้า တော်ဦးတင်မယ်လို့ဆိုပြီးတင်လိုက်တော့ရှင်မယင်မငင်းပါဘူးပြိဿလိုချင်လို့မမေးထားတဲ့ကိစ္စဘယ်နဲ့လို့ငင်းမလို့မငင်းမှုတရားနာပြိဿဟောအမျိုးသမီး900နဲ့တကွာတာမာအားတရားနာပြိဿရေကျွတ်တို့သူ့ရဲ့အထိန်ပေါ်လေခုနှစ်ငါပြိဿခါးကုန်းနဲ့မိမ့်မပသူတဲ့ အဲ့ဒီခိုးစုပ်တရာအထိမ့်မှနဲ့အတူတကွာပေါ့ချွေနန်းတော်ရောက်သွားရောတာမဝရီတို့မိဖုရားဖြစ်သွားဗလားပြိဿတာမဝရီတို့မိဖုရားဖြစ်တဲ့နေရာလေးကိုရထားပြီးတော့နောက်လေကျွတ်တို့ခုနှစ်ငါပြောခဲ့တဲ့ဂောဒကတထေကုတ်ကုတတထေပါဝရိကတထေဇံပြန်းနဲ့ရသေး900ကိုပင်လျင်သူတို့နေ့စဉ်နဲ့အမြဆွမ်းကတ်ခဲ့ဒီရသေးတွေကလည်းမိုးတွင်ချိန်ခါမှာ မိုးတွင်ချိန်ခါမှာကျွတ်တို့ရွာကြီးချင်းကနွေကကြတော့ဟိမဝန္တာဟိမဝန္တာမှာနေရာမှအခုရွာကိုချင်းကရန်အလားလမ်းမှာရေစာရောပြိတ္တရေရေလဲတော့ဆရာမရှိအဲ့ဒီတော့မှရသေး900ကခတဲ့တို့ရေတော့ရအောင်ဘယ်လိုကြံရပါမထုံးဒီအချိန်များရေကတ်တဲ့ပုံကိုရှိလာရင်ငါတို့ဘယ်လောက်ဟန်ကြလိုက်မထုံးလို့ အဲ့ဒါလို့အကြံပေါ်ခိုက်မှာဟောတရားနာပြိဿရေတစ်ပင်စောင့်တဲ့နတ်တယောက်ကနေပြီးတော့အဖျော်ရမကားတွေအကုန်လုံးသူ့လက်ကအလိုလျောက်ကြတာတွေကဟာတဲဘုံအာနုဘောရှိပါလားအတင်းနာတာဘယ်နဲ့ကြောင့်တင့်ဒီလိုဘုံအာနုဘောရှိသလဲမှန်လားပါဗျာတဲ့တပည့်တော်စီဂေါရမမျက်စောဖျားပွင့်တဲ့တာဝတိပြေဇေရဝန်သတင်းသုံးတော်မူစဉ် အနာရဘိန်တထဲကြီးဆိုတာဂေါရမမျက်စောဖျားနဲ့တန်ဃာတော်တွေလှူပါဗျာဥပုသ်ဆောင်သုံးပါဖျားဖျားတပည့်တော်ကလည်းအနာရဘိန်တထဲကြီးရဲ့စရင်ငါဖြစ်ပြီးတော့နေလို့
ตะบี้တော့လဲဥပုံဆောင်ပြီးတော့တန်ဃာတော်တွေကိုပြုတင်တဲ့ဝတ္တရားပြုစုခဲ့လို့ဖယားတပည့်တော်အဲဒီကစုတေပြီးတော့ရခုလို့နတ်သားဖြစ်ကြောင်းပါဘုရားခန့်ကြောက်လိုက်ပါပြီလောကအင်းဖယားကိုရမဆိုတာပွင့်တဲ့ငါတို့တထည့်တွေတိုင်မင်းပြီးတော့ဖယားကိုရမကြီးခြံသွားမယ်လို့ခေါ်တကတထည့်ရဲ့ကောက်ကူတာတထည့်ရဲ့ပံဝါရီကတထည့်ရဲ့သွားပြီးတော့ပြောတထည့်တော်တုံးတော့ကထွန်းတာတပည့်ညွတ်ဆော်ဖယားဆိုတာပ
ဖျားကိုတော်မြတ်တရားဓမ္မဟောတာနာရသဖြင့် อนาคามิแม่โพธิ์ดีจาดีอนาคเนี่ยผิดปีเมษสอพะยาปิ้นปิ๊ดกอตันปีปี้จีจั่วบาอုံพะยาสู่ปิ๊ดเป่นน้อพะยากุโรมญาก็เลยจั่วลาแม่ป้อตรุก็เลยจ้องจีดิซ้อมลุกอตกาตะเทจีซ้อมลุกอติตาโยจ้องเนี่ยเปยตะบาจ้องเนี่ยลุกอกุตาตะเทจีซ้อมลุกอกุตาโยจ้องปาวาริกาตะเทจีซ้อมลุกปาวาริกาโยจ้องเนี่ยลุก ไอ้เจ้าจีนี่ซ้ําออกไปแล้วเมษสอพระกุรุณญาจีก็เลยจ้วงอลาล้อมมาเตียนาพระฤาษีเยจุตุมากันดีโซ่เดตะเทจีลิมยาตุ้ยตะเทจีลิมยาอสะซงบดุเนสะตุ้ยไล่ตุ้ยโซ่ร่อปุ่นนาจีปุ่นนาจีเนสะตุ้ยเดมากันดีปุ่นนาจีเนมากันดีปุ่นนาจีเนสะตุ้ยเดฮะจีซ้ํา หล่าไล่ตาไอ้นี่ยีจีก็เลยก้มมาพี่ตะเนี่ยตาတော့งาโรตะมีเล่มากันดีๆบะดูเนี่ยมาไม่ตู่มาตันบูงาตะมีเนี่ยติ่นเหลี่ยวได้ยောက်จ้างาเม็ดสีเด้ชาลุไม่ได้ไข่อตันอะคู่จีซ้าโคตรยะหันเตหล่าบาล่ะงาตะมีดีฮอดิยะหันเนี่ยเวไอ้หนองเวปิ่เซมเผย่าตะแม่พั้นเนาะพญากูพญากูพระฤาษีปุ่นนาจีก็ ဒီပုဂ္ဂိုလ်နဲ့ပဲငါသမီးလေးကိုပေးစားမယ်သူကလည်းတရားနာပြိဿရေဟိုပရပိုက်အနွယ်ဆိုတော့ယဟန်နဲ့ပဲသူသမီးပေးစားမှာတဲ့ဟာမကြလိုက်ဘူးဒီလိုယဟန်နဲ့ပေးစားမယ်ဆိုပြီးတရားနာပြိဿအိမ်ပြန်သွားအဲပုံနေပါကြီးအဲပုံနေပါကြီးပုံနေပါကြီးရေတို့သမီးလေးနဲ့တင့်လျော်တဲ့ ยะหันตะบะตุ่ยกระเดโดตะมีเล่เนี่ยเปซาจะซูไกนี่บ่อุดอยันปิ๊ดแล้วไม่เปซาบานี่จุ๊กเล่จี้ไปยาสิโอ้ไกลาๆๆตะมีบ่ขอแกตะมีบ่ขอแกสุบิ๊ดมากันดีตะมีเล่บ่ขอตัวฮ้อพะยากุรอมยะก็ละซ้องกันเปลี่ยนจั่วอลามาตุ่ยเมียล่ะฮู้มาเมียล่ะฮู้มาอ๋อเมียล่ะมะลุ้นเน่ จีจีจีดีมาจังมาดาตุฉีหยาเวดาตุฉีหยาเวดาตุฉีหยาเวโลโซบิ่ดอพะยากุรอมญาฉีหยาดอเปะไลเมียนบีปุ่นเน้มาจีกะปุ่นนาจีช้างปี้ดอละตะแมมะพั้นญิมมาเนดาตามันปุ๊กโกมะหุฮูตะยะ 夜咖喱跟瓜肉，但那俺老婆嘛，老比着有时间阿都话，都嘛爸妈么许多不？这么多，他们一个有没么好把不？啊，得看你呗，弟妹嘛，啦啦啦啦啦，俺表妹说比着培养各种么阿爸要多。哦，新一哈，俺一他们么当喇叭的，么当喇的，俺一他们啊，等。 กูตาเรียนฉีเย็นอลุอจ้วยเนี่ยงาไปรู้เด้งาอีตะมี้อ่างาไปดิอะไรวะเมวันทาเนี่ยเล็กขันมาเมษสอพะยาช่องเมษสอพะยากะบาอเมษิแฮ่ปุ่นนาจีเด้งาพะยากุโซเมียพะยาผิดต่อหมู่กาซะกะมานัตติตุตะมี้ต้งหยอกกูลาปี้ดอฉีเย็นอลุจ้วยเสร็จเด้หลูเด้ดาใบแม้ลุ มานะเยตะมี้ผิดเดตะนาอารติสะเดจีนาตะมี้ 3 หยอกต่อมาแล
nga long wa tayo ne tayo sashe piyo ba mu ma piyo lu yue pege de po na ji akhu ten tami a puti kaya jinji jinga ma sen no phin dan lo pi na pi do ne de di khanda ku apok kaung ten tami a nga di pe lo ni na ma a lo ma shi bu a yo song pyo ya me so yin mi ten tami a nga phaya ku do mya di อตุรกว่าสัตว์เสร็จโพสุดาเวลุฉีบยาเนี่ยตองมะโตลุกูปู่นาจีไม่ไล่ป่ายอเปียไม่ไล่ดอเตยานาปริตามากันดีเจนับบ่ล่ะเตยานาครับพญาโกรอมยาจีเอมตันยุคยีละบาลุตุ้ยเสิกกะพญาโกรอมยากูหนิดแตดามั่นบาดีพญาโกรอมยากูมากันดีกะโลจีนามั่นบาดีดาใบแม้ลุ พญากุรอมญาจีก็อาตวงกินกวานนี่ลูกตุเปียนฉินไหนล่ะพี่ตาใช่ครับพญาถ้าจังโลกะจีจุ่มมาแก่แม้จีนะอ๋องจีนะอ๋องสู่ได้สึกาเบร้องมาไม่ทุบเบร้องมาไม่ทุบเนี่ยจีนะอ๋องสู่ได้สึกาจีนะอ๋องสู่ได้กฤษดาเตยานาพี่ตาจีพญาตองมาไม่ตัดไหนมาพี่ตาจีจีนะอ๋องสู่ดาพญาตัดไหนอ่ะ อกูมากันนี่ก็พญาก็ตาอยู่มั้ยสู้ยินตูจีนัดเด้พญากุรอมญาก็ไม่อยู่ผู้ฉีบยาเนี่ยตองไม่ตู่จินผู้สู้แล้วตูจีนัดแกเย็นบ่ครับเฮ้ถ้าเพียงจีนัดอ๋องสู้ดาพญาตัดไหนล่ะตัดไหนบ่ครับถ้าจังงาจีนัดอ๋องเปียซ้ํามางาจีนัดอ๋องเปียซ้ํามางาจีนัดอ๋องฉีซ้ํามาโลเบ้ท้อมาจีนัดอ๋องสู้ได้สึกาไม่ตู่เนี่ยพญาไม่ตัดไหน พญากุรอมยากะตุเปียมฉินน่ะมฉินนายองเนี่ยมะกะปุฏิกายะตินตมิอปุกองนี้โหงาอโลมะชิฉีบยาเนี่ยตองมาตุโลวูโซรมากันดิเป็ดท้อดาผิดจิจ้าเอ๊ะยะหังโกรมะกะงะกูมะลูจินมะลูจินบูบ่อมะลีคูรอปุฏิกายะอปุกองนี้บาลีเนี่ย ฉีบยาลีเนี่ยตองมาตุ่นไหนบูเด้กุโซกันอโหมิ่นลุเป้อศีเนี่ยตินชื่อประสีอ้งเนาะอเกยเว้เป้อางาดีตะพันเปลี่ยนพี่รอไนเสกกะลุปิ่นไหนเนี่ยเฉิงคามาเป้อโจแม้กูงาปิ่นแม้ยะหังกอระมาเป้อปอกูงาดีตะนี้ตะผုံอะภิ่ง แต่นี้นี่เนี่ยနှိပ်ဆက်ပြီးတော့ငါပျက်စီးအောင်ဒုက္ခပေးမယ်ဆိုရွေးမာကန္ဒီသည်သူ့ကိုမချစ်တာနဲ့ဘုရားကိုရန်ညှိုးဖွဲ့ရှာသည်ပြိဿသူ့မချစ်တာနဲ့ရန်ညှိုးဖွဲ့ပါလားပြိဿဒါဖြင့်မချစ်တာနဲ့ရန်ညှိုးဖွဲ့ဆိုတဲ့တရားကအမီးပေါ်ယုံလောက်နဲ့ထားပြီးတာမာဝရီတို့တပိုက်နဲ့ မာကန္ဒီနဲ့မနှက်ဖြင့်ကဘယ်လိုဖြစ်၍ဘုရားကိုယ်တော်မြတ်ကိုရန်ညှို့ထားပြီးဘယ်လိုသူစော်ကားအောင်မယ်ဆိုတာတွေကိုနှက်ဖြင့်ကအဆုံးတတ်ကြပါစို့ကဲမေတ္တာပို့ရအောင်ဆိုကြတကဘာလုံးမှာမြတ်တတ္တာအာလောကယနေ့ညကြွရောက်လာကြတဲ့တရားနာပိသတိချမ်းသာကြပါစေ အလုံးကုန်ရနေညကြွရောက်လာကြတဲ့တရားနာပိသတိကြံပါကြပါစေကြံပါကြပါစေကိုင်းအိမ်ပြန်ပို့ကြပါစို့အတ္တဂေဟေပြောသမျှဟောသမျှတွေကသဘောမကြပဲအပြစ်တွေ့ကလည်းရင်ခြေရင်းနေဖုံမုံစေးတွေပြစ်ပြည့်သည်သည်သောမိမိတို့အင်ငြာဌာနသို့နိဝတ္တံတို့သည်ခံရသပြညာပေတော့နိဝတ္တံတို့မေတ္တာရေပခါဖြောင်းလိုက်မယ်ပြစ်ပရာတွေဝေးရကမြန်းစီရော ชิตตระสวยกาเลี้ยงบิโกใส่นะเปียฉันตาซวาภิมันซวามะเนเปลี่ยนมาเลดอเปลี่ยนจะสิกุนตรี